안녕하세요. 제주 엄마입니다. 여러분, 잘 지내고 계신가요? 육지의 날씨는 어떤가요? 여기 제주의 날씨는 겨울이라 하기엔 햇살이 너무 따사롭고 봄이라 하기엔 아직은 쌀쌀합니다. 괜히 따사로운 햇살을 믿고 가볍게 입고 나갔다가는 제주의 바람에게 혼쭐이 난답니다. 오늘도 역시 제주의 동쪽입니다. 저번 영상에서 바다를 담아봤다면 이번 영상은 돌담과 유채꽃을 담아보려 합니다. 바다도 너무 예쁘지만 다니다 보니 넓은 들판을 즐비하게 둘러싼 돌담이 참 많더라고요. 어릴 적부터 강원도 시골에서 자라온 저는 항상 자연과 함께였는데 어른이 되어가면서 점점 자연과 멀어지기 시작했어요. 이제 제주살이를 하고 있는 제주 엄마는 길을 지날 때마다 자연을 마주하게 되는 요즘의 일상이 정말 행복하답니다. 집 앞에서부터 매일 보는 돌담이지만 이날은 왠지 동쪽의 돌담이 궁금해져서 돌틈 사이로 살짝 들여다봤어요. 돌담의 경계 사이사이로 파랗게 자라고 있는 이파리들이 끝없이 펼쳐져 있었어요. 요즘 우리의 겨울 식탁을 가득 채워주고 있는 녀석들이더군요. 무, 당근, 브로콜리, 마늘잎, 양배추. 이렇게 겨울에도 제주의 땅은 열심히 일을 하고 있었어요. 우리의 식탁을 위해. 점점점. 얼만큼 가다 보니 하늘하늘 나풀거리며 피어나는 노란 유채꽃이 발길을 또 멈추게 했어요. 파란 하늘과 유채꽃 색깔이 너무 예뻐서 잠깐 담아봤어요. 이제 곧 유채꽃은 제주 곳곳에 만발하겠죠? 봄의 시작을 알리듯이. 봄이면 흔히 볼 수 있는 풍경이지만 이른 날씨에도 열심히 일하는 꽃들에게 괜시리 고마운 마음이 들더라고요. 오늘은 겨울이 가져다주는 아름다움을 가득 품고 있는 제주의 자연을 느낄 수 있었습니다. 제주라는 땅에 살고 있는 것이 크나큰 행복이라는 것을 새삼 느끼는 하루였어요. 여러분의 하루는 어떠셨나요? 행복하셨길 바라며 오늘도 시청해주셔서 감사합니다. 내일 또 만나요. 제주 엄마였습니다. 감사합니다. "겨울이라 하기엔 햇살이 너무 따사롭고 봄이라 하기엔 아직은 쌀쌀한 그런 날씨예요. NG. 너무 지루해. 이 문장을 생각하면서 해야 된다는 거지. 엄마는 겨울이라 하기엔 햇살이 너무 따사롭고 봄이라 하기엔 아직은 쌀쌀한 그런 이게 아니라 겨울이라고 하기엔 햇살이 너무 따사롭고 이런 식으로 이제 이 말을 진짜 생각하면서 하라는 거지. 연기하듯이. 봄이라 하기엔 아직은 쌀쌀한 그런 날씨예요. 이러면서 오, 예, 연기자님이시네요. 그래, 연기를 하란 말이야. 안녕하세요. 제주 엄마. 이거 쓱쓱. 이것도 벗어야겠네. 아, 다 쓱쓱거려 무슨 옷들이 다. 여러분 잘 계시고 계신가요? 아이 진짜. 계신가요? 바다도 너무 예쁘지만 다니다 보니 넓은 들판을 즐비하게 둘러싼 돌담이 참 많더라고요. No. 너무 예쁘지만 넓은 들판을 즐비하게 둘러싼 너무 넓은 즐비하게 참 잠깐만. 어쩌자는 거야. 이씨. 아니 여기까진 잘했어. 아 먹지마 그거. 소리 안 들어가게 하거든. 우리의 식탁을 위해 점점점.
받아주는 아름다움을 가득 품고 있는 오늘은 겨울이 가져다주는 아름다움을 가득 품고 있는 제주. No. 밤을 새야 되겠다. 밤을 새야 되겠다. 이렇듯 오늘은 겨울이 가져다주는 아름다움을 가득 품고 있는 제주의 자연을 느낄 수 있습니다. 내가 언제 그렇게 했냐? 안녕히 계세요. 느끼했어. 맞아. 왜 이렇게 느끼하게 해? 아, 느끼하게 해야지. 영상이잖아.